分風吹。 吹落來， 吹落到地泥下。 一粒， 又一粒， 尖尖， 細細个種子， 被風吹， 分風吹。 吹落來， 吹落到地泥下。 等春天， 等到春天个時節，春天來到个時節，花就會開。 開到滿滿 開到淰淰个， 滿滿是 淰淰个， 春天。 淰淰个春天。 一粒， 又一粒， 尖尖， 細細个種子， 被風吹， 分風吹。 吹落來， 吹落到地泥下。 一粒， 又一粒， 尖尖， 細細个種子， 被風吹， 分風吹。 吹落來， 吹落到地泥下。 等春天， 等到春天， 春天到， 春天來到， 花就開， 該花就會開。 開到滿滿是， 開到淰淰个， 滿滿是， 淰淰个， 春天。 淰淰个春天。聽到徐錦純小姐呢唱个這條《種子之歌》，非常个特別， 非常好聽哦。 係，有分人一種蓋勵志啊，蓋勇敢。 有希望个感覺。 今晡日呢，𠊎等節目呢，就有請到𠊎等徐錦純小姐，錦純姐你好。 錦純你好。 Hello，啊，真的很高興碰到兩位好朋友啊，嘉寧跟我的好朋友謝宇威， 哎，你好， 還有電視機前的朋友，大家好。 錦純呢是這個金鐘歌后、金曲歌后，差一點就金馬歌后，你知嗎？你做得在這個爵士音樂營啊，心靈成長課程啊，都發展啊，吼，舞蹈展看到錦純的身影，也非常有認真哦。對各種藝術她都有涉獵，真的不簡單。 對，我都很喜歡。 因為講你問𠊎對錦純姐个印象啊，係𠊎等以前攏會唱《玫瑰人生》。